So guys, already আইছি আমরা জাফলংগো, দেখতে পাররা, আইয়া তো ভালা লাগের। আর গাইজ, উঠতে উঠতে পাও একবারে ধরে গেছে, ওটা পারতাম না। নিচে, গাইজ। Hey guys, assalamu alaikum. It's me Boy Toku Official and welcome to my another vlog. So guys, title এবং থাম্বনেইল দেখিয়া বুঝিলিছইন আজকে আমরা কই যাইরাম। আজকে আমরা যাইরাম জাফলং। সো ব্লগটা যদি ভালা লাগে অবশ্যই সাবস্ক্রাইব করবা, like, comment, share করি আমরার লগে থাকবা। সো রাস্তার ভিউটা দেখউক্কা আর আমরার লগে থাকউক্কা। আর 2 মাস পরে ভিডিও আইছে, বুঝরা তো। এখন তো regular regular blog আইবো, regular regular blog কই, বাট দিতাম পারি না। তো এখন তো রেগুলার প্রতি মাসে নাইলে একটা ব্লগ দেওয়ার চেষ্টা করমু। সো ভিডিওটা যদি ভালা লাগে অবশ্যই like, comment, share করবা। সো রাস্তার ভিউটা দেখউক্কা আর আমরার লগে থাকউক্কা। বর্তমানে আমরা আইছি অলরেডি জাফলং। সো এখন বর্তমানে খাওয়া দাওয়ার লাগি একটা রিসোর্ট পাইছি, রিসোর্টটার নাম কিতা আমি সঠিক জানতাম না। সো রিসোর্টটার ভিউ দেখউক্কা, আমরার লগে থাকউক্কা। আর এখন একটু খাওয়া দাওয়া করমু, তো আমরার লগে থাকউক্কা, রিসোর্টর ভিউ দেখউক্কা। Stay with us. So guys, already আইছি আমরা জাফলংগো, দেখতে পাররা, আইয়া তো ভালা লাগের। আর ও আমরার ফটোগ্রাফার ভাইয়ে ছবি তুলরা, কয়টা ছবি। আর ও মাইয়ে ছবি তুলের। মাই, ছবি তুলি তোমার অনুভূতি কেমন? অনেক ভালো। মাইয়ে ছবি তুলের, আমার ছবি শেষ, আর থাম্বনেইলর লাগি কয়েকটা ছবি তুললাম। সো ভিডিওটা কিলা অর জানি না, বাট ভিউটা জোস গাইস। ভিডিওটা যদি ভালা লাগে অবশ্যই like, comment, share করবা। আর অউ সময় ছবি তুলছি, ভিডিও করছি, তো জাফলংগর একটু ভিডিও দেখিলাউক্কা, ও মাত্র আইছি। সো গাইস, জাফলংগর ভিউটা কেমন অবশ্যই কমেন্ট বক্সো জানাইবা। গাইজ, উঠতে উঠতে পাও একবারে ধরিলছে, তেমন পারতাম না। কতখান নিচে, কতখান উপরে উঠছি দেখুন গাইজ। ও, টায়ার্ড পুরা। দেখো কতখান উপরে উঠলাম। অলরেডি আমরা জাফলং তনে বার অই গেছি। আর ব্লগটা কিলা অইছে জানলাম না, যতটুকু পারছি তুলিয়া ধরার চেষ্টা করছি। আশা করি এই ব্লগটা ভালা লাগছে। সো ব্লগটা ভালা লাগলে অবশ্যই like, comment, share করবা, সাবস্ক্রাইব করবা। আর যদি আজকের ব্লগটা ভালা লাগে অবশ্যই like, comment, share করি আমরার সাথে থাকবা। সো গাইজ, ভিডিওটা লাস্ট পর্যন্ত দেখার লাগি thank you so much. দেখা অইবো নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।